सब्सक्राइब कीजिए लेटेस्ट वीडियो देखने के लिए। बाजू बेल आइकन रहता उसको दबो। लेटेस्ट वीडियो मैं कौन सी वीडियो लगाता हूँ वो आपको नोटिफिकेशन आएगा फ्रेंड्स। फ्रेंड्स सब्सक्राइब చేసుకోండి। लेटेस्ट वीडियो నేను ఏది అప్లోడ్ చేసినా మీకు నోటిఫికేషన్ ద్వారా వస్తుంది। దాని పక్కకి బెల్ ఐకాన్ ఉంటుంది, దాన్ని క్లిక్ చేయండి। గుడ్ మార్నింగ్ ఫ్రెండ్స్, ఈ వీడియో తెలుగు అండ్ హిందీ దో లాంగ్వేజ్ మే రేక బోత్ ఇంపార్టెంట్ వీడియో। వీడియో ఎండ్ తక్ దేఖో, అబీ తక్ ఐసి వీడియో కిదర్ బి నే దేఖోగా పేడ్ మే బి ఆప్కో నే మిలేగా ఫ్రెండ్స్, ఓకే। ఫ్రెండ్స్ మీరు చూడొచ్చు ఈ వీడియో చాలా ఇంపార్టెంట్। మీకు 5 లక్షస్ 10 లక్షస్ పెట్టిన ఓడ ఇలాంటి పర్ఫార్మెన్స్ మాత్రం మీరు ఎక్కడగా నేర్చుకోలేరు। ఓన్లీ రియల్ షేర్ మార్కెట్ ప్రాఫిట్ లో మాత్రమే సాధ్యం। ఫస్ట్ నేను హిందీలో ఎక్స్ప్లెయిన్ చేసిన తర్వాత నేను తెలుగులో ఎక్స్ప్లెయిన్ చేస్తాను। చాలా ఇంపార్టెంట్ వీడియో, ప్రతి స్టాక్లో మీకు ఇది యూస్ఫుల్, ఓకే ఫ్రెండ్స్। అప్ దేక్ సక్తే వీడియో బోత్ ఎండ్ తక్ దేఖో, ఈ వీడియో బోత్ యూస్ఫుల్ హే। ఆప్ 5 లాఖ్ 10 లాఖ్ లగాయే తబీ ఆప్కో కోర్స్ మే ఆప్కో ఆప్ కిధర్ భీ నే మిలేగా। ఆప్ దేక్ సక్తే ఫ్రీ ఆఫ్ కాస్ట్ మే ఆప్కో రియల్ షేర్ మార్కెట్ ప్రాఫిట్ మే ఆప్కో మిలేగా ఫ్రెండ్స్, ఓకే। ఏ క్యా హే బోత్ ఆప్కో, ఏ పూరా స్టాక్స్ మే ఆప్కో వర్కౌట్ హోగా। ఆప్కో మే బ్యాంక్ నిఫ్టీ మే భీ ఔర్ अदर स्टॉक्स में भी आपको मैं क्लियर आपको बताता हूँ कैसा परफॉर्मेंस करेगा। आप एक प्राइस एक्शन के ऊपर, कैंडलस्टिक के ऊपर, इसमें सीक्रेट्स आपको इसमें क्या है, क्या देख कर आपको आइडेंटिफाई करना है, वो स्टॉक जाएगा नहीं जाएगा, और इंडिकेटर के ज़रूरी नहीं है फ्रेंड्स, ओके। ओनली प्राइस एक्शन के ऊपर, वॉल्यूम के ऊपर ही आप कैंडल को देख के आपको मार्केट ऊपर जाएगा बोल के एक आइडेंटिफाई आप कर सकते हैं फ्रेंड्स, ओके। आप देखो वीडियो इन तक देखो, बहुत इंपॉर्टेंट वीडियो। और शोर एंड शॉर्ट आपको कॉल्स होना बोलो तो आपको टेलीग्राम चैनल में जाके आप वॉच कर सकते हैं फ्रेंड्स, ओके। फ्रेंड्स आप एक मैं बोलना चाहता हूँ फ्रेंड्स, एक स्टॉक अच्छा ट्रेंड में है बोलो तो आपको ये ट्रेंड है, ओके। और एक क्या साइड में बोलो तो आपको ये साइड में, और एक क्या है मार्केट स्पीड बुलिश फिर बेरिश आके फिर अचानक क्या है स्पीड बुलिश आपको मारेगा फ्रेंड्स, ओके। मार्केट में ये 1 2 3 ये 3 ना आपको कौन सी भी स्टॉक में आप देखो डेली रेगुलर आपको ये 3 स्टॉक आपको ये 3 कैंडलस्टिक आपको पूरे स्टॉक में आपको मिलेगा, ओके। ये तो 100% याद रख लो, कहीं बोल ये 3 स्टॉक आपको कभी भी ट्रेड करो तो ये परफॉर्मेंस 100% करेगा। एक स्टॉक स्पीड से बुलिश जाएगा, नहीं तो एक स्टॉक स्पीड बुलिश जाके फिर मार्केट नीचे गिर के फिर मार्केट ऊपर गया था, फिर मार्केट क्या है स्पीड बुलिश से आपको एक रेंज बाउंड में, यही कैंडल अंदर ही आपको रेंज बाउंड में पूरा दिन पूरा चलेगा फ्रेंड्स, ओके। इसमें क्या है आपको, इसमें ये 3 स्टॉक बहुत इंपॉर्टेंट है फ्रेंड्स, बहुत इंपॉर्टेंट है, ओके। आप देखो एक स्टॉक ऊपर जा रहा बोलो तो आपको उसको आइडेंटिफाई क्या करना है, ओके। बहुत जने क्या है गलती कहाँ पर करते, स्टॉक कंटिन्यू मार्केट स्पीड से ऐसा बुलिश चल गया था, ओके। स्पीड से बुलिश चलेगा क्या होता, एक एक बार पूरे जने से होते मगर इसमें से थोड़ा लॉस करने के लिए, थोड़ा आपको एक अच्छा आइडेंटिफाई करने के लिए, थोड़ा इम्प्रूवमेंट करने के लिए मैं ये आपको बोल रहा हूँ, ओके। फ्रेंड्स आप देख सकते हैं कंटिन्यू आपको एक स्पीड बुलिश आया था, ओके ओके। बुलिश आया बोल के क्या है आपको ऊपर आपको बाय लगा देते, ओके। वहाँ पर ही ट्रिगर होकर मार्केट नीचे आते पूरा आके क्या है आपको स्टॉप लॉस हिट हो जाएगा, ओके। अभी तो सेबी रूल्स आए के बाद आप क्या है पूरे स्टॉक्स आपको एक दो स्टॉक्स परफॉर्मेंस करने तो आपको बाकी का पूरा 98 स्टॉक पूरा एक रेंज बाउंड में छे फ्रेंड्स। कभी मोमेंटम आ रहा एक ही टाइम में आपको स्पीड मोमेंटम आ के फिर इमिडिएटली नीचे गिरावट हो जा रहा है फ्रेंड्स, ओके। वैसे के लिए क्या है बोलो तो आप एक चीज याद रख लेना, आप देखो बहुत जिन्हें क्या है बोलो तो सभी का रोल है उतने मार्जिन लगा के ट्रेड करना बोलो तो उतने कैपिटल हमारे पास नहीं है बोल के बोल रहे फ्रेंड्स। एक बार आप याद कर लो, इससे पहले आप फ्यूचर में काम कर रहे थे ना, सेम एस्टिस आपको ऑप्शंस में काम करो, ओके। ऑप्शंस में क्या है आपको 2-3 हज़ार में आपको आ जाएगा ऑप्शंस, उसमें आपको ट्रेड करो तो डेली 1 पॉइंट 2 पॉइंट आप बुक करे तो भी आपको 100% आपके 1 पॉइंट 2 पॉइंट से आपको मोमेंटम आएगा, ओके। अब ऑप्शंस में ट्रेड करो, फ्यूचर में हमारे को पैसे नहीं है, इक्विटी में हमारे को पैसे नहीं होते, कैपिटल नहीं होता, आपको ऑप्शन के ऊपर आप काम करो। बहुत छोटा कैपिटल से, बहुत कम कैपिटल से आपको ऑप्शन में ट्रेड कर सकते हैं और प्रॉफिट भी निकाल सकते हैं। मैं फ्यूचर में वही लॉन्च करना चाह रहा हूँ, मैं ऑप्शंस का सीरीज और ऑप्शंस का कैसा प्रॉफिट लेना है क्या है बोल के आपको लाइव में भी आपको बताता हूँ आपको प्रॉफिट में कितने बनाया था, ओके। वेट एंड वॉच, ओके। अब देखो फ्रेंड्स, अब टॉपिक में आएंगे, मार्केट कभी भी देखो एक बुलिश मोमेंटम आ रहा, ओके। बुलिश मोमेंटम बोलो तो मार्केट ऊपर ऊपर ही चलता रहता, ओके। एक एक बार क्या है आपको मार्केट देखो
यहाँ पर मैं ड्रा करके देता हूँ। ओके ये देखो, ये एक कैंडल देखेंगे। ओके ओके ये एक कैंडल देखेंगे। ये कैंडल आपको देखो मार्केट ऐसा छोटा छोटा यहाँ से, ये देखो ऐसा आप दिख रहे हैं ना फ्रेंड्स, देखो ऊपर नीचे यहाँ पर ही होते, मगर यहाँ से फिर स्पीड से नीचे भी नहीं आते, स्पीड से ऊपर भी नहीं आता। यहाँ पर ही आप देखो थोड़ा निक आपको दिख रहा ना, ये निक और बॉडी यहाँ पर फिरते रहते, छोटा ऐसा ऐसा फिरते रहता है। आपको देखो कौन सी भी टाइम फ्रेम में आप देखो, 5 बजे 5 मिनट का टाइम फ्रेम रहें दो, 10 मिनट का टाइम फ्रेम रहें दो, आपको 15 मिनट का टाइम फ्रेम रहें दो, एक हेवी वॉलेटाइल का स्टॉक आपको ये ऐसा, आपको यहाँ पर ही बॉडी और निक यहाँ पर ही चल रहा है ऐसा ऊपर नीचे चल रहा, ये परफेक्ट स्टॉक है। ये और भी बहुत ऊपर जाएगा, मगर एक ही बार से स्पीड से बुलिश मार के, नहीं तो स्पीड से नीचे गिरावट हुआ तो उसमें आप ट्रेड नहीं लें। आप कभी भी देखो, देखो यहाँ पर है ना ग्रीन कलर कैंडल, देखो कहाँ यहाँ से आपको थोड़ा ऊपर नीचे बॉडी तो फिर नीचे नहीं आ रहा, फिर ऊपर भी नहीं जा रहा, यहाँ पर ही थोड़ा से टाइम सस्टेन कर रहा मार्केट ऊपर जाने के लिए, कहीं बोल हेवी वॉल्यूम है। ओके अब देखो यहाँ पर छोटा छोटा ऊपर नीचे हो रहा। ओके इसको क्या है बोलो तो, आपको ऑलरेडी यहाँ से यहाँ तक बुलिश मारा। ओके मारने के बाद क्या है, उसका टाइम फ्रेम 5 मिनट है तो अभी 1 मिनट बच गया है। ओके 1 मिनट बोलो तो इसका कैंडल का रेंज 5 मिनट का रेंज ये खत्म हो गया। ओके मगर बुलिश तो स्ट्रांग बुलिश है, उस क्या वेट कर रहा है आपको नेक्स्ट कैंडल के लिए वेट कर रहा है। नेक्स्ट कैंडल वेट करना बोलो तो आपको देखो और 1 मिनट है, 1 मिनट के बाद ही आपको कैंडल डालने के बाद स्पीड से आप देखो स्पीड से बुलिश मोमेंटम देगा। ओके उसमें भी एक 5 मिनट चलेगा सेम वैसे सही चलेगा, वही फिर और एक 5 मिनट के बाद और एक कैंडल देगा, वो कैंडल में आपको फिर स्पीड बुलिश में और एक कैंडल दिखने को आपको मिलेगा। ओके अब देखो कभी भी क्या है बोलो तो आपको निक और बॉडी यहाँ पर ही चल रहे हैं। ओके हेवी हेवी वॉल्यूम के बाद और एक क्या है आपको एक डाउनफॉल आए के बाद आपको भी क्या है देखो छोटा कैंडल डालता, मगर ऐसा ऊपर नीचे तो आपको यहाँ पर नहीं होगा। ओके फिर क्या है, फिर मार्केट नीचे आएगा, फिर थोड़ा बुलिश आएगा, फिर वो पूरा मार्केट नीचे आएगा। ओके एक एक बार क्या हो सकता है आपको देखो, मार्केट स्पीड बुलिश है, फिर मार्केट नीचे आके फिर यहाँ से फिर स्पीड मूवमेंट के आ जा आ के बाद आपको इसको ब्रेक करेगा। ओके आप एक स्टॉक आइडेंटिफाई करना पड़ो तो स्टॉक आइडेंटिफाई करने के बाद आपको कौन सी कैंडल के ऊपर लगाना पड़ो तो आप हमारा टेलीग्राम चैनल में आप देख सकते हैं। मैं आपको एक 5 कॉल्स दिए तो उसमें आपको देखो एक एक बार मैं कॉल दिए तो मैं ऊपर दे देता हूँ मैं। ओके यहाँ पर ऊपर एक बार इसको ब्रेक करा स्पीड से जाएगा, कहीं को बोलते यहाँ से यहाँ तक ऊपर तक बुलिश मोमेंटम हुआ था। ओके ये बुलिश मोमेंट हुएगा बोलो तो आपको, फिर यहाँ से मार्केट नीचे आ रहा बोलो तो आपको क्या है, इसमें आपको यहाँ एक स्ट्रांग रेसिस्टेंस यहाँ पर है। ओके मार्केट तो बुलिश है, 200% बुलिश है, मगर क्या बोलो तो बुलिश आपको यहाँ पर बायर से ऊपर ले गया था, फिर यहाँ पर स्ट्रांग आपको सेलर्स बनाया गया था, सेलर्स क्या है आपको फिर नीचे ले गया था, नीचे ले गया, मगर मार्केट तो फुल बुलिश है, वो दिन ऊपर ही जाना है। ओके फिर नीचे आता है सेलर्स थोड़ा थोड़ा कम होता, थोड़ा थोड़ा कम होने के बाद क्या होता है इमिडिएटली बुलिश आपको बायर्स और ज़्यादा हो जाएगा। क्या है एक ही आप देखो यहाँ पर एक 10 कैंडल ले रहा तो एक ही 2-3 कैंडल में आपको फिर बुलिश था कि आपको इसको ब्रेक करेगा। हमारा आप देख सकते उसमें 70-80% हमारा स्टॉक्स पूरा में हमारा इसी स्टॉक ही मैं देता हूँ। ओके ऐसी स्टॉक देता हूँ मैं, देखो एक बुलिश मोमेंट देगा आपको 100% आएगा, मगर एक एक बार आप देखे होंगे बुलिश गए तो बुलिश लगे तो वहाँ से रिवर्स होगा, बेरिश गए तो वहाँ पर लगाए तो फिर बुलिश होगा, वैसे ही लगे तो आपको बहुत चांसेस लॉस होने के लिए चांसेस बहुत चांसेस है। ओके वैसे के लिए नहीं, आपको एक ट्रेंड को पकड़ लो, एक लॉजिक को पकड़ लो, लॉजिक पकड़ तो आपको 200% मैं बोल रहा हूँ आपको एक 10 ट्रेड में आपको 7 से 8 शेयर 100% आपको प्रॉफिट ही देगा फ्रेंड्स। ओके एक स्टॉक क्या है एक बार ट्रिगर होकर भी नीचे आ सकते हैं, और क्या है आपको ट्रिगर नहीं होते मगर मार्केट नीचे आते हैं, ये याद रख लो। ओके ऐसे के लिए मैं बोल रहा हूँ क्या है इंपॉर्टेंट कैंडलस्टिक पैटर्न बोलो तो, अब ये भी मैं बोलता हूँ देखो, ये भी देखो बहुत हजारों स्टॉक है। ओके हजारों स्टॉक में पूरे इसके ऊपर लगाना बोल के नहीं, वो स्टॉक भी मैं यहाँ पर बोले था ना हेवी वॉल्यूम का, वो मार लेना नीचे ऊपर यहाँ पर दिख रहा मैं बोले ना ऐसे मारे तो वही स्टॉक जाएगा, पूरे पूरे हजारों स्टॉक नहीं होते फ्रेंड्स। ओके कहीं को बोलते उसमें से हजारों स्टॉक्स में आपको 3-4 स्टॉक्स आपको ऐसा परफॉर्मेंस करेगा, बाकी का स्टॉक्स पूरा आपको
डिफरेंट डिफरेंट परफॉर्मेंस करेगा, मगर एक वॉल्यूम एक टाइम आया के बाद पूरे स्टॉक आपको ऐसी परफॉर्मेंस करेगा, मगर वो टाइम में आपको सही टाइम में आप पकड़ लेना है। ओके, आप तो ये तो हो गया ना फ्रेंड्स, मैं आपको बैंक निफ्टी में चार्ट में आपको मैं बताता हूँ फ्रेंड्स। ओके, अब देखो मैं कैसे बोलो तो एज इट इज देखो, यहाँ पर देखो स्पीड बुलिश मोमेंटम आपको यहाँ पर मिल गया था। ओके, फिर क्या है, फिर बाद में ग्रीन कलर रेड कलर पूरा डार्क पे आपको ये पूरा साइड है, ऐसा कैंडल आपको गिरावट होता है ना, ये हेवी वॉल्यूम का सेलर्स में आपको से देखो ऊपर रेजिस्टेंस था, उस सेलर्स आपको नीचे लेके आया था फ्रेंड्स, मगर इसका ट्रेंड आपको फॉल ट्रेंड बोल के इसको बोलते, फॉल सिग्नल बोल के इसको बोलते हैं फ्रेंड्स। ओके, आपको क्या करना है, एक छोटा ट्रेंड ऐसा देखना है। ओके, आप देखो यहाँ पर आपको एक रिवर्सल आपको डोजी कैंडल आपको यहाँ पर मिलेगा। ओके, ये देखो छोटा छोटा यहाँ पर कितने बार मैं 5 मिनट का टाइम फ्रेम में लगाया, यहाँ पर 5 मिनट तक ऊपर ही जा रहा मगर नीचे नहीं आता। ओके, ऊपर ऊपर ही यहाँ पर 5 मिनट तक वेट कर रहा था, क्या है 5 मिनट बाद में आपको और एक 5 मिनट तक आपको वेट करके वो 5 मिनट में आप देखो वो 5 मिनट में क्या है आपको स्पीड बुलिश मोमेंटम आपको देखने को मिला है। ओके, ये 5 मिनट देखो यहाँ पर भी आपको निकने मिल रहा, देखो ऊपर नीचे ऊपर नीचे, यहाँ पर एक 5 मिनट तक वेट कर रहा था, फिर बाद में क्या है आपको फिर और एक कैंडल के लिए वेट कर रहे थे, देखो कैंडल डाला फिर यहाँ पर देखो छोटा निक है, देखो वो तो छोटा निक बोलो तो यहाँ पर बहुत हेवी वॉल्यूम है, कहीं बोलता छोटा छोटा है, एक टाइम फ्रेम में आपको ऊपर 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 जा रहा फ्रेंड्स। ओके, आप देखो यहाँ पर भी छोटा निका है, फिर यहाँ पर भी छोटा निक है, यहाँ पर भी छोटा निक है, यहाँ पर भी हो। ओके, अब लास्ट एंड लिस्ट कहाँ पर ले गया था आपको, एक रेसिस्टेंस के बाद हुए के बाद ही मार्केट क्लोज के टाइम में आपको पूरा देखो एक रेंज बाउंड में हो गया था, मगर आपको ये आपको कैसा पकड़ना बोलता है, आपको ट्रेंड ऐसी ट्रेंड को आपको पकड़ लेना है, आपको कौन सी बैंक निफ्टी में रहें दो कौन सी भी स्टॉक रहें दो ऐसा करेक्ट ये मोमेंटम आपको पकड़ लेना है, वो कैंडल 5 मिनट आपको ऊपर नीचे यहाँ पर ही चल रहा है, ऊपर ही नीचे नहीं आना है, कैंडल के नीचे नहीं चलना, उसका ऊपर आपको चलना है, उसको ऊपर बोलो तो आपको टाइम देख लेना। ओके, 1 मिनट में और एक कैंडल डाल सकता है, एक बार आप एक आइडेंटिफाई दे लेना, आइडेंटिफाई लिया के बाद आपको ये ब्रेक करे तो आपको स्पीड मोमेंटम आपको बुलिश देगा। ओके, और एक भी ग्रीन चल रहा और एक भी यहाँ पर ऊपर वॉल्यूम चल रहा। ओके ठीक है, यहाँ पर है ना और ऊपर ऊपर देखो यहाँ पर रिवर्सल का आपको ट्रेंड का कैंडल डाला, रिवर्स खत्म हो गया, यहाँ पर ट्रेंड खत्म हो गया, क्योंकि ऑलरेडी यहाँ पर सेलर्स बैठा हुआ। ओके, वहाँ से मार्केट थोड़ा नीचे है क्या भाई, यहाँ पर आपको एग्जिट हो सकता है फ्रेंड। ओके, यहाँ पर भी देखो निक छोटा डाला ऊपर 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 जा रहा था, कहीं बोलता आपको मिनिमम प्रॉफिट आपको ये मिनिमम स्टॉक मार्केट ने आपको कैंडल स्टिक पैटर्न में ये मिनिमम बेसिक के फ्रेंड। ओके, देखो यहाँ पर भी सपोर्ट लेके फिर मार्केट छोटा छोटा निक डाल के आपको देखो मार्केट नीचे ऊपर जाके ऊपर जा, मगर एक एक टाइम में आपको बहुत अच्छा कंटिन्यू अप ट्रेंड रहेगा फ्रेंड्स। ओके, आप देखो यहाँ से आप देखो यहाँ से ही बोलेंगे फ्रेंड। ओके, ये देखो यहाँ पर ग्रीन कलर कैंडल आपको दिख रहा है, यहाँ पर मैं जूम कर लेता हूँ, देखो यहाँ पर ग्रीन कलर कैंडल का आपको दिख रहा है, ऊपर ही निक ही नहीं है, छोटा मैं यहाँ पर ड्रॉ करके आपको मैं यहाँ पर लगाया था, देखो छोटा निक, आप देखो यहाँ पर छोटा निक है। ओके, यहाँ पर निक देखो कंटिन्यू हेवी वॉल्यूम से मार्केट ऊपर ही जा रहा, देखो देखो मार्केट ऊपर जाके एक सपोर्ट लेके और VWAPP का भी सपोर्ट लेके मार्केट देखो यहाँ पर भी छोटा निकले, फिर मार्केट ऊपर गया बुलिश, फिर देखो यहाँ पर क्या परफॉर्मेंस कर रहा था, ये देखो ये एक बार देख लो। ओके, मार्केट स्पीड बुलिश मोमेंटम गया था, फिर मार्केट थोड़ा नीचे आया। ओके, नीचे आके क्या है, फिर मार्केट स्पीड बुलिश इसको ब्रेक कर रहा था, देखो इसको ये लाइन को ब्रेक करके मार्केट ऊपर गया, मैं यहाँ पर एक्सप्लेन कर रहा था ना, देखो मार्केट क्या है स्पीड बुलिश गया था, थोड़ा नीचे आके फिर ऊपर जाके इसको ब्रेक कर रहा था, सेम एस्टिस आप देखो यहाँ पर सेम एस्टिस वैसे हुआ था। ओके, और भी क्या है आप देखो और सामने गए थे, देखो फिर यहाँ पर बुलिश मूवमेंट आ गया, फिर थोड़ा मार्केट नीचे आ गया, फिर बुलिश थोड़ा वहाँ पर, कहीं वो ये पूरा हीवी वॉल्यूम क्या है, कैंडल्स भी आपको वॉल्यूम जैसे ही आपको परफॉर्मेंस कर रहा है वैसे अगले देखो कंटिन्यू मार्केट ऊपर ही जा रहा। ओके, अब देखो स्पीड बुलिश मोमेंटम दिया, फिर यहाँ पर सपोर्ट लेके फिर मार्केट बुलिश है। ओके, एक वॉल्यूम का कैंडल आइडेंटिफाई करना बहुत इंपॉर्टेंट है फ्रेंड्स, बहुत इंपॉर्टेंट है,
ऐसे के लिए मैं एक्सप्लेन कर रहा हूँ, एक कैंडल देख के, कैंडल स्टिक देख के आपको एक प्राइजेशन के पैटर्न के ऊपर ही आपको मालूम हो जाना है मार्केट ऊपर जाएगा नहीं तो नीचे आएगा। ओके, बहुत जने आप सुने होंगे और आप देखे होंगे वीडियोस में भी आपको, ओके यहाँ पर ऊपर डोजी आया नीचे आ जाता, नीचे डोजी आया ऊपर जाएगा, नहीं तो हैमर कैंडल डाला नीचे आ जाएगा, फिर नीचे हैमर कैंडल डाला ऊपर जाएगा, नहीं तो आपको यहाँ पर बुलिश मोमेंटम आ गया और बुलिश जाएगा नहीं तो नीचे। मगर उसमें कैंडल परफेक्ट आपको क्या है आपको ये कौन भी नहीं बताएगा। ओके, एक वॉल्यूम का कैंडल क्या है तो आपको वहाँ पर ही एक 5 मिनट तक आपको वहाँ पर सस्टेन करता, बाद में आपको मार्केट ऊपर जाने के लिए आपको एक आइडेंटिफाई देगा, आप ए वो आइडेंटिफाई के लिए आप थोड़ा पहचान लेना है, वही इम्पोर्टेंट है फ्रेंड्स। ओके, वैसे के लिए मैं बोल रहा हूँ फ्रेंड्स, आप ये वीडियो पसंद है तो एक लाइक करो, शेयर करो, सब्सक्राइब कर लो, ऐसी वीडियो नॉलेजेबल वीडियोस मैं बहुत लेके आते रहता हूँ आपके लिए, ओके फ्री ऑफ कॉस्ट में, आप वीडियो तो लाइक कर दो फ्रेंड्स। ओके, थैंक यू फ्रेंड्स, आपको फ्री ऑफ कॉस्ट में आप किधर भी आपको पेड में भी आपको ऐसे लॉजिक सब ट्रिक्स आपको नहीं मिलेगा फ्रेंड्स। ओके फ्रेंड्स, కొత్తవాడు సబ్స్క్రైబ్ చేసుకోండి, దాని పక్కకు బెల్ ఐకాన్ ఉంటుంది దాన్ని క్లిక్ చేసి నా కొత్త వీడియో ఏదో అప్లోడేషన్ మీకు నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. ఓకే ఫ్రెండ్, మీరు చాలామంది చూడొచ్చు, చాలామంది ఏంటంటే కోర్స్ సంబంధించినవి సార్ నాకు ఇంట్రెస్ట్ ఉంది నేను నేర్చుకోవాలనుకుంటున్నాను, లేదంటే నాకు పెయిడ్ కాల్స్ కావాలి, ఇవన్నీ ఎక్కువ అంటూ ఉంటారు. మీకు పెయిడ్ కోర్స్లో కూడా మీకు ఇలాంటి లాజిక్ అనేది చెప్పారు ఫ్రెండ్స్, ఎందుకంటే నాకు చాలామంది ఏంటంటే నేను ఇన్ని డబ్బులు పెట్టి నేను నేర్చుకున్నాను సార్ అదే అని చెప్పి చాలా ఎన్నో రకాలుగా అందరు చెప్తూ ఉంటారు. కానీ దాంట్లో ఏంటి అంటే మెయిన్ బేసిక్స్, అంటే నేను ఇంతకుముందు చెప్పినట్టు కింద డోజీ వచ్చిందంటే పైకి వెళ్తుంది, పైన డోజీ వస్తే కిందకి వస్తుంది, హ్యామర్ వస్తే పైకి వెళ్తుంది, కింద హ్యామర్ వస్తే పైకి వెళ్తుంది, పైన వస్తే కిందకి వస్తుంది అని చెప్పేసి, ఇది ఒక బులిష్ క్యాండిల్, ఇది బేరిష్ క్యాండిల్, ఇది మదర్ క్యాండిల్ అని చెప్పేసి ఇంకా డిఫరెంట్ డిఫరెంట్ చాలా క్యాండిల్స్ అనేది మనకు ఉంటాయి. కానీ అవన్నీ క్యాండిల్స్ తోటి మనకి ఏమి ఇంపార్టెంట్, ఎప్పుడు కావాలో అప్పుడే, కానీ రెగ్యులర్గా ఎందుకంటే ఇప్పుడు నేను చెప్తాను ఫ్రెండ్స్, ఉదాహరణకి మీకు ఈజీ ఎక్స్ప్లెయిన్ చేస్తాను. మీకు చూడండి, చాలామంది ఏం చేస్తారంటే మినిమం ప్రాఫిట్ కావాలని చెప్పేసి అనుకుంటూ ఉంటారు. ఓకే, మీకు చూడండి ఇక్కడ నేను మార్క్ చేస్తాను, బ్యాంక్ నిఫ్టీలో నేను చూపిస్తాను, చూడండి ఇది 1, ఇది 2, ఓకే ఇంకో ఇది రివర్సల్ అనుకుందాం, ఓకే ఇది 3, ఇది 1, ఇది చూడండి, ఓకే ఇది కూడా చూడండి, ఇది హ్యామర్ రివర్సల్ అనమాట. ఓకే మీరు చూడండి, ఇంకా వచ్చేసి మనకి ఇది 1, ఇది ఇది చూడండి. మీకు చూడండి ఒక 1 డేలో మీకు, అంటే మీరు ఏ టైం ఫ్రేమ్లో పెడితే ఏంటంటే మీకు అన్ని డోజీలు కానివ్వండి, అన్ని హ్యామర్స్ కానివ్వండి, రివర్సల్ క్యాండిల్స్ కానివ్వండి, ఇన్ని క్యాండిల్స్ చూపిస్తారనమాట. మీరు ఈ క్యాండిల్స్ నేర్చుకొని ఉంటే మీరు ఇక్కడ చూడండి ఈ క్యాండిల్ చూస్తే అంటే మీకు రివర్సల్ అంటే ఇక్కడ సెల్ చేయాలి మీరు, కానీ మార్కెట్ బై వెళ్ళింది. ఓకే ఇది చూడండి, ఈ మీరు వచ్చేసి ఈ డోజీ వచ్చేసి మీకు ఏంటంటే మార్కెట్ అనేది పైకి వెళ్ళాలి. ఓకే మార్కెట్ చూడండి అక్కడ నుంచి మళ్ళీ దడిల మీకు కింద పడింది, మళ్ళీ ఏంటంటే ఇది రివర్స్ మార్కెట్ అనమాట. ఓకే అక్కడ నుంచి చూడండి కిందికి వెళ్ళింది, మళ్ళీ పైకి వెళ్ళింది. ఓకే మళ్ళీ మీరు ఇక్కడ చూసుకోవచ్చు ఇది హ్యామర్ అనమాట, పైకి వెళ్ళినట్టు వెళ్ళి మళ్ళీ మార్కెట్ అనేది కింద పడిపోయింది. ఓకే మళ్ళీ మీరు ఇక్కడ చూడవచ్చు ఇది ఏంటంటే ఈ మార్కెట్ వచ్చేసి పైకి వెళ్ళింది, మళ్ళీ ఇది వచ్చేసి మనకి మార్కెట్ కిందికి అనమాట, మీరు చూడండి మార్కెట్ అనేది నెక్స్ట్ పైకి వెళ్ళింది అనమాట. ఓకే అంటే మీకు క్యాండిల్స్లలో కూడా చాలా ఫాల్స్ సిగ్నల్స్ అనేది చాలా ఇస్తాయి, చాలా ఫేక్ సిగ్నల్స్ అనేది మీకు చాలా అనేది దొరుకుతూ ఉంటాయి అనమాట. ఓకే అందుంచే మీకు ఇలాంటి క్యాండిల్స్ కంటే వాల్యూమ్ క్యాండిల్ పట్టుకోవడం చాలా ఇంపార్టెంట్. ఓకే వాల్యూమ్ ఎంత ఇంపార్టెంట్ అంటే ఆ వాల్యూమ్ వచ్చింది అని చెప్పేసి అంటే దాంట్లోనే మీకు రివర్సల్ డోజీ కానివ్వండి, మీకు హ్యామర్ క్యాండిల్ కానివ్వండి, లేకపోతే మీకు ఏ టు జెడ్ మీకు ఆ క్యాండిల్స్లోనే మీకు దొరుకుతాయి, సపరేట్ దాని గురించి ఒక క్యాండిల్ వేయాల్సిన అవసరం లేదు. మీరు చూడండి బుక్లో చూసినా కూడా, బుక్లలో చదివినా కూడా, మీకు లైవ్లో చూసినా కూడా మీకు ఏంటంటే మీకు ఏ విధంగా అర్థం కాదు. కానీ మీరు చూసుకొని ఉంటే ఏంటంటే నేను చెప్పినట్టు వాల్యూమ్ తోటి అంటే మార్కెట్ వచ్చేసి మీకు ఏంటంటే స్పీడ్ బులిష్ మూమెంట్ అనమాట. ఓకే మార్కెట్ పైన డోజీ వేసింది, బాడీ అనేది కిందికి అనమాట. ఓకే బాడీ డోజీ ఏంటంటే దగ్గర నియర్ బై ఇక్కడనే ఆడుతూ ఉండాలన్నమాట. ఓకే మీరు ఏదైతే టైం ఫ్రేమ్ పెట్టారో ఆ టైం ఫ్రేమ్ ఏంటంటే ఆల్రెడీ బులిష్ మూమెంటం వచ్చింది, అది ఇంకోటి ఏంటంటే మనకి ఆ 5 మినిట్స్ అనుకుందాం, ఆ 5 మినిట్స్లో 4 మినిట్స్ దాని పర్ఫార్మెన్స్ అనేది అయిపోయింది, అంటే దాని కెపాసిటీ ఏంటి అంటే 5 మినిట్స్ వరకే, 5 మినిట్స్ తర్వాత ఏంటంటే నెక్స్ట్ 5 మినిట్స్లో నేను ఇంకా ఎక్కువ పర్ఫార్మెన్స్ చేస్తాను అని చెప్పేసి ఈ క్యాండిల్ అనేది మనకు చూపిస్తుంది అన్నట్టు.
అందువచ్చిన ఏంటంటే స్పీడ్ బులిష్ మూమెంటం వచ్చినప్పుడు ఏంటంటే అక్కడ పైన మనకి చాలా సేఫ్ అనేది మనకి కిందికి పైకి అని చెప్పేసి మనకి ఆడుతుంటుంది అనమాట. ఇక్కడ మనకు కనిపిస్తుంది కదా మార్కెట్ ఏంటంటే ఇక్కడ కిందికి మీదకి కిందికి మార్కెట్ కిందికి రాదు మళ్ళీ పైకి వెళ్ళదు. అక్కడే మీకు 5 మినిట్స్ అంటే ఇంకో 1 మినిట్ ఉంది అనుకోండి, ఇక్కడే మీకు ఆడుతూ ఉంటుంది ఆడుతూ ఉంటుంది. తర్వాత మీకు ఏంటంటే ఇక్కడ ఇక్కడ నుంచి ఏంటంటే స్పీడ్గా మనకి ఇక్కడ బులిష్ మూమెంట్ పడుతుంది. ఓకే మళ్ళీ ఈ 5 మినిట్స్ తర్వాత ఏంటంటే 4 మినిట్స్ వరకు ఇది స్పీడ్ కిందికి మీదకి ఆడి లాస్ట్ ఎండ్ ఆఫ్ ద టైం వచ్చే వరకు మనకి ఏంటంటే మళ్ళీ ఇక్కడనే మనకి వెయిట్ చేస్తూ ఉంటుంది. ఎందుకంటే మన 4 మినిట్స్ అయిపోయింది, నా కెపాసిటీ అయిపోయింది, నెక్స్ట్ క్యాండిల్ గురించి నేను వెయిట్ చేస్తున్నానని చెప్పేసి దీన్ని ఆడదామన్నమాట. ఓకే నెక్స్ట్ ఇంకో క్యాండిల్ వేయగా మళ్ళీ స్పీడ్ మూమెంట్ మనకి బులిష్ మూమెంట్ అనేది రాబోతుంది అనమాట. ఓకే మనకేంటంటే మార్కెట్లో ప్రైస్ యాక్షన్ ఇండికేటర్ లేకుండా ఓన్లీ ప్రైస్ యాక్షన్ మీద అని చెప్పేసి అంటే మనకి 3 టైప్స్ అనేవి మనకు ఉంటాయి. ఓకే 3 టైప్స్ ఏంటంటే మీకు మార్కెట్ స్పీడ్గా బులిష్ ఏంటంటే మనకు టైం చాలా ఇస్తుంది. ఏంటంటే మనకి 100 స్టాక్స్ 1000 స్టాక్స్ ఉన్నాయి కాబట్టి దాంట్లో కరెక్ట్ స్టాక్ పట్టుకోవడం మాత్రం మనకి కష్టంగా ఉంటుంది. ఓకే అదే స్టాక్ ఏంటంటే మనకి ఆ స్టాక్ మన దగ్గరకు వచ్చినప్పుడు మాత్రమే మనకి ఇలాంటివి కనిపిస్తూ ఉంటాయి. ఓకే ఇప్పుడు మీరు చూసుకోవచ్చు ఒక్కొక్కసారి ఏమవుతుందంటే స్పీడ్ బులిష్ మూమెంట్ వస్తుంది. ఓకే ట్రెండ్ మొత్తం మనకి ఇంట్రాడే పర్పస్లో చూసుకుంటే ట్రెండ్ తోటి సంబంధం లేదు. నేను ఇప్పుడు కొత్త వాటి చెప్తున్నాను, అందుకని చాలామంది ఏంటంటే ఇంట్రాడేకి ట్రెండ్ చూసుకోవాలి అని చెప్పేసి ఏంటి మన ఇంకా డిఫరెంట్ చెప్తూ ఉంటారనమాట. కానీ ఇంట్రాడేకి ట్రెండ్ అనేది అవసరం లేదు. ఎందుకు అవసరం లేదు చెప్తాను మీకు చూడండి. వీడియో కొంచెం లెంత్ అయినా సరే మీరు క్లియర్గా అర్థం చేసుకోండి. మనకేంటంటే మార్కెట్ వచ్చేసి ట్రెండ్ ఉందన్నమాట. ఓకే మీకు చిన్న క్యాపిటల్ ఉంది. ఓకే మీరు చూడండి ఇక్కడ వచ్చేసి మన మార్కెట్ ఏంటంటే ఇక్కడ వరకు అయిపోయింది అనుకుందాం. ఓకే ఇక్కడ వరకు అయిపోయింది మీరు మార్కెట్, ఇక్కడ స్పీడ్ బులిష్ మూమెంట్ వచ్చింది. ఓకే మీరు అనేది మీకు ఇక్కడ బులిష్ ఇక్కడ మీరు ఎంట్రీ అనేది మీరు ఇక్కడ తీసుకున్నారు. ఓకే ఎంట్రీ తీసుకున్నారు మీరు అన్నట్టు కొంచెం ప్రాఫిట్ వచ్చింది. ఆ తర్వాత ఏంటంటే మీరు స్టాప్ లాస్ ఎక్కడ పెట్టుకున్నారు, మీకు స్టాప్ లాస్ అనేది మీరు ఇక్కడ పెట్టుకున్నారు లేదంటే దీని కింద పెట్టుకుందాం అనుకుందాం స్టాప్ లాస్. ఓకే మీకు ఏంటంటే మార్కెట్ స్పీడ్ బులిష్ మూమెంట్ ఉంది కానీ మార్కెట్ ఏమైంది మీకు కొంచెం ప్రాఫిట్ ఇచ్చేసి తర్వాత వెళ్ళి మీకు స్టాప్ లాస్ కొట్టేసింది. ఓకే లేదు కింద మీ స్టాప్ లాస్ అని కూడా ఇది కూడా కొట్టేసింది. ఓకే మార్కెట్ బులిష్ మూమెంట్ ఉంది మీ స్టాప్ లాస్ అని కొట్టింది బికాస్ ఎందుకంటే మనకి ఏంటంటే మార్కెట్ ట్రెండ్ తోటి మనకు సంబంధం లేదు. ఇది ఒకటి మీరు లాజిక్ గుర్తుపెట్టుకోండి. ఓకే ఎందుకంటే మనకి ఎంట్రీ ఇక్కడ తీసుకొని స్టాప్ లాస్ ట్రెండ్ ట్రెండింగ్లో ఉంది కదా అని చెప్పేసి స్టాప్ లాస్ ఇక్కడ కానీ పెట్టుకున్నాం అనుకోండి మీరు 10 లాక్స్ పెట్టినా కూడా 10 లాక్స్ సెకండ్స్లో అయిపోతుంది. 1 క్రోర్ పెట్టిన 1 క్రోర్ మీకు సెకండ్లో అయిపోతుంది అనమాట. ఓకే ఇది ఒకటి మాత్రం మీరు లాజిక్ గుర్తుపెట్టుకోండి. మనకి ఇంట్రాడేలో ట్రెండింగ్ ట్రెండ్ సంబంధించి మనకి అవసరం లేదు. కానీ ఇంకోటి చెప్తాను, ట్రెండింగ్ అప్ ట్రెండ్ ఉందా డౌన్ ట్రెండ్ ఉందా అది మనకు అవసరం లేదు, ట్రెండ్ లైన్లో అవసరం. ఓకే ట్రెండ్ లైన్ అవసరం, ఇది గుర్తుపెట్టుకోండి. ఎందుకంటే అని ఇదేంటి అర్థం కాలేదు అని చెప్పి అనుకుంటున్నారా, లేదు మార్కెట్ ట్రెండ్ వేరా ట్రెండ్ లైన్ వేరా. ఓకేనా ఫ్రెండ్స్? ఓకే మార్కెట్ ట్రెండ్ వేరా ట్రెండ్ లైన్ వేరా. ట్రెండ్ లైన్ ఎందుకు వేరా అని చెప్పేసి అంటే మీకు ఏ మినిట్స్ ఏ టైంలో కానివ్వండి ఏంటంటే మార్కెట్ ఇక్కడ ఏంటంటే జిగ్ జాగ్ ఆడుతుంది వచ్చేసి నాకు ఏంటంటే మనకి ఇది ఒక ట్రెండ్ లైన్ అనేది మనకి. ఓకే ఇది ఒక ట్రెండ్ లైన్ ఏంటంటే ఒక రేంజ్ బౌండ్ తర్వాత ఏంటంటే స్పీడ్ బులిష్ మూమెంటం కానివ్వండి లేదంటే బేరిష్ మూమెంటం కానివ్వండి మనకి ఈ రెండు ఇంపార్టెంట్ అనమాట. ఓకే ఈ రెండు ఈ ఇంపార్టెంట్ పాయింట్లు ఏంటంటే మనకి ఈ పాయింట్ అనేది మనకి వర్కౌట్ అవుతుంది అలాగే ఈ పాయింట్ 2 వర్కౌట్ అవుతుంది మనకి. ఓకే ఇది ఒకటి మేము గుర్తుపెట్టుకోండి. అలాగే ఏంటంటే మనకి అందుంచి ఏంటంటే మనకి ట్రెండ్ లైన్లు ఇంపార్టెంట్, చాలా ఇంపార్టెంట్ అనేది ట్రెండ్ లైన్ ఇంపార్టెంట్ కానీ ట్రెండ్ ఇంపార్టెంట్ కాదు, ఇది ఒక్కటి గుర్తుపెట్టుకోండి. ఓకే అలా అనమాట ఫ్రెండ్స్. ఓకే మనకి ఏంటంటే స్పీడ్ బులిష్ మూమెంటం తర్వాత ఏంటంటే మార్కెట్ అనేది దాంట్లో ఒక 50% అనే మార్కెట్ కింద పడుతుంది. తర్వాత ఏంటంటే మనకి మార్కెట్ వచ్చేసి ఏంటంటే మనకి ఆ రోజు స్టాక్ వచ్చేసి మనకి ఏంటంటే స్పీడ్ స్ట్రాంగ్ బులిష్ ఉందన్నమాట. ఏంటంటే చాలా స్ట్రాంగ్ బులిష్ ఉంది. ఎందుకు బులిష్ ఉందంటే మనకి ఈడైతే మనకి ఆల్రెడీ మనకు కనిపిస్తుంది అని చెప్పినట్టు ఏంటంటే నిక్కు క్యాండిల్ అక్కడే చాలాసేపు ఆడి మనకి కిందికి రాలేదు, ఇక్కడే మనకి చాలాసేపు ఆడింది వెయిట్ చేసింది అనమాట. అంటే మార్కెట్ ఏంటి దీంట్లో బులిష్ మూమెంటం అనేది ఇంకా ఉంది అని దీని ఆడదాం అనమాట. ఓకే ఇక్కడ మళ్ళీ మార్కెట్ ఇది బులిష్ మూమెంట్ అయితే మార్కెట్ ఎందుకు కింద పడింది అంటే మనకి ఇక్కడ మనకి రెసిస్టెన్స్ ఉంది కాబట్టి
ఇక్కడ స్ట్రాంగ్ సపోర్ట్ ఉంది కాబట్టి మనకి సపోర్ట్ దగ్గర బులిష్ మూమెంటం అనేది బయర్స్ పైకి తీసుకెళ్లారు. ఇక్కడ ఏంటంటే మనకి సెల్లర్స్ వెయిట్ చేస్తున్నారు కాబట్టి మార్కెట్ అనేది కిందికి రావడం జరిగింది. వచ్చినాక మళ్ళీ సెల్లర్స్ ఎప్పుడైతే తగ్గిపోయారో మళ్ళీ ఏంటంటే స్పీడ్గా మనకి బులిష్ మూమెంట్ బయర్స్ అనేది స్పీడ్గా పైకి తీసుకెళ్లి ఇది బ్రేక్అవుట్ అనేది మనకి చేయడం జరిగింది ఫ్రెండ్స్. ఓకే, ఇలాంటి లాజిక్స్ తోటి మాత్రమే మనం స్టాక్ మార్కెట్లో ప్రాఫిట్ తీస్తాము. అంతే తప్పించి మార్కెట్ చాలామంది అంటుంటారు సార్ నేను పెట్టగానే రివర్స్ అవుతుంది, స్పీడ్గా పై వెళ్తుంది సార్, నేను పెట్టగానే ఆటోమేటిక్గా అక్కడ నుంచే స్పీడ్గా కింద పడిపోయింది అని చెప్పేసి ఏదో ఒక 500 ప్రాఫిట్ చూపిస్తే తర్వాత ఏంటంటే మార్కెట్ కింద పడిపోతుందంటే మనకి ఏంటంటే మెయిన్ లాజిక్స్ అనే ఈ లాజిక్ నేర్చుకుంటేనే మనకి కంటిన్యూ ప్రాఫిట్ అనేది మనం తీస్తాం. ఇది ఎన్ని రోజుల వరకు మీరు నేర్చుకోరో అన్ని రోజుల వరకు మనకి లాస్ అనేది వస్తూ ఉంటుంది ఫ్రెండ్స్. ఓకే, ఇప్పుడు నేను లైవ్ కాల్స్ కూడా నేను ఇవ్వడం కారణం కూడా ఏంటంటే నేను డిఫరెంట్ డిఫరెంట్ మెథడ్స్ తోటి చూస్తాను. ఓకే, ఇప్పుడు నేను చెప్పిన మెథడ్లో లైవ్ ప్రాఫిట్కి వర్కౌట్ అవుతాయి, లైవ్ కాల్స్కి వర్కౌట్ కాదు. అర్థం చేసుకోండి పాయింట్, దీంట్లో డిఫరెంట్ పాయింట్ అనేది ఉంది. దీంట్లో ఏంటంటే ఇవి ఈ లాజిక్ అనేది లైవ్ ప్రాఫిట్లో అంటే మనం ప్రాఫిట్ తీసినప్పుడు మాత్రమే ఇవన్నీ వర్కౌట్ అవుతాయి, కానీ లైవ్ కాల్స్ ఇచ్చినప్పుడు మాత్రం ఇవన్నీ వర్కౌట్ కాదు. ఓకే, ఒక కాల్ మనం ప్రాఫిట్ తీయాలి అని చెప్పేసి అంటే దానిలో చాలా రకాలను మనం తీసుకోవాలి. ఓకే, ఆ ప్రాఫిట్ తీయాలి అని చెప్పేసి అంటే లైవ్ కాల్స్ ఇచ్చినప్పుడు ఏంటంటే మనకి ఇలాంటి మెథడ్ల కంటే ఇంకా చాలా మెథడ్స్ ఉంటాయి. ఇప్పుడు మనకి ఏంటంటే స్టాక్ మార్కెట్లు అంటే ఒకటి రెండు పాయింట్లతో మనం అనేది చేయొద్దు. అందువల్ల ఏంటంటే మనకి మెయిన్ ఏవైతే ఉన్నాయో పాయింట్స్, ఆ మెయిన్ పాయింట్స్ తోటి మనం కాల్స్ అనేది నేను కాల్స్ అనేది ఇవ్వడం జరుగుతుంది అనమాట. ఓకే, అవేంటి అంటే మీకు దాంట్లో 80-90% మీకు అనేది యాక్వరసీ కనిపిస్తుంది. ఇవన్నిటికి మెయిన్ కారణం ఏంటి అంటే మార్కెట్ ఏంటంటే వాలటాలిటీ చాలా బాగుండాలి, స్పీడ్ మూమెంటం. వాలటాలిటీ అంటే మీకు మూమెంటం స్టాక్ లేవు అంటే అసలు స్టాక్ ఆ రోజు మొత్తం మార్కెట్ మొత్తమే అసలు మూమెంటం లేదు అని చెప్పేసి అంటే మీకు ఎలాంటి క్యాండిల్ కానివ్వండి ఎలాంటిది ఏమి కానీ నడవదు. ఇది ఒకటి గుర్తుపెట్టుకోండి. ఎందుకంటే మీరు చూడండి మార్కెట్ ఎప్పుడు కానీ సైడ్ వేస్ జోన్ ఆడుతూ ఉంటుంది ఎక్కువ. ఎప్పుడు మూమెంట్ వస్తుందో అప్పుడు స్పీడ్గా మూమెంట్ ఇస్తుంది, ఆ తర్వాత ఏంటంటే మళ్ళీ స్లోగా అయిపోతుంది. స్లోగా అయిపోయిందంటే ఇక్కడ మనకి సపోర్ట్ తీసుకొని మళ్ళీ మార్కెట్ ఇక్కడ సైడ్గా ఆడుతూ ఉంటుంది. మళ్ళీ ఏంటంటే మళ్ళీ స్పీడ్ మూమెంట్ ఇస్తుంది. ఓకే, స్పీడ్ మూమెంట్ ఇచ్చినప్పుడు ఏంటంటే మళ్ళీ ఇక్కడ మనకు ఒక సపోర్ట్ దొరుకుతుంది కాబట్టి ఇక్కడ మళ్ళీ మనం కొంచెం సస్టైన్ చేస్తుంది అనమాట. ఓకే, ఈ సస్టైన్ చేసినప్పుడు మనకి ఏంటంటే పేషెన్స్ అనేది ఉండదు. ఓకే, పేషెన్స్ ఉన్నప్పుడు ఏంటంటే అరే వీడు ఇట్లా ఇస్తున్నాడు కాల్స్ ఇది అని చెప్పేసి అని, కానీ మార్కెట్ మనకి తగ్గట్టు కాదు, మార్కెట్ ఎలా ఆడాలో అలానే ఆడుతుంది. అలా ఆడినప్పుడు మాత్రమే దాంట్లో మనం ప్రాఫిట్ అనేది మనం తీసుకోవాలి. ఇక మనం ఏంది మార్కెట్ సైడ్ వేస్ అని ఆడుతుంది, ఇంకా కాల్ ట్రిగర్ కాలేదు, లేకపోతే కాల్ ఇంకా టార్గెట్ హిట్ కాలేదు, ఇవన్నీ ఏంటంటే ఎవరి చేతిలో ఉండదు, ఎవరి చేతిలో ఉండదు. ఏదో ఒక రూపాయి రాగానే ఒక 1 రూపీ ప్రాఫిట్ వచ్చేసింది, నేను 2000 తీసాను, 10,000 తీసాను, 20,000 తీసానని చెప్పేసి మన రియల్ సినిమాకి ప్రాఫిట్ లాజిక్ అది కాదు. ఫస్ట్ ఆఫ్ ఆల్ ఏంటంటే మనకి నేర్చుకోవాలి. నేర్చుకున్నాం అనుకోండి, ఈరోజు ట్రైన్ వెళ్ళిపోయింది అనుకోండి, రేపు ఉంటుంది, ఎల్లుండి ఉంటుంది, అవతల ఎల్లుండి ఉంటుంది అనమాట. ఓకే, ఈరోజు కాకపోయినా ఏంటంటే నెక్స్ట్ వీక్ అయినా సరే నేను ట్రైన్ ఎక్కుతాను అని చెప్పేసి మీకు ఒక కాన్ఫిడెంట్ రావాలి. ఆ కాన్ఫిడెంట్ రావాలంటే మీరు ఏంటంటే రియల్ సినిమాకి ప్రాఫిట్లో అదొకటే సాధ్యం అనమాట. ఓకే, ఇలాంటి లాజిక్స్ అనే ట్రిక్స్ అని ఎవరికైనా చెప్పారు, ఇవన్నీ లైవ్ మార్కెట్లో ప్రతి ఒక్కరు ఈ సిచ్యువేషన్ వచ్చిన వాళ్ళే ఉంటారనమాట. ఏంటంటే అది ఎలా ఐడెంటిఫై చేయాలి, ఎలా చూడాలి అనేది మాత్రం వాళ్ళకి ఏమీ తెలియదు. ఓకే, నేను అదే చెప్పాను ఏంటంటే ఈ పాయింట్స్ మొత్తం మెయిన్ పాయింట్స్ మీరు గుర్తుపెట్టుకోండి, ఈ పాయింట్స్ చాలా ఇంపార్టెంట్. ఇంకా చాలామంది ఏంటంటే ఇప్పుడు సెబి రూల్ వల్ల ఏంటంటే మార్జిన్ అంటే ఎవరికైనా చాలా మటుకు తగ్గించారనమాట, తగ్గించారు. ఇంకోటి క్యాపిటల్ ఎక్కువ పెట్టుకొని ట్రేడ్ చేయాలంటే ట్రేడ్ చేయట్లేదు. ఒక చిన్న లాజిక్ ఆలోచించండి, ఆప్షన్స్లో మీరు ట్రేడ్ చేశారనుకోండి క్యాపిటల్ చాలా తక్కువ క్యాపిటల్ ఉంటుంది, మీకు ఏంటంటే మీ ప్రాఫిట్ ఏదైతే అనుకున్నారో ఆ ప్రాఫిట్ 100% ఉంటుంది అనమాట. ఓకే, చాలా రిస్క్ తక్కువ ఏంటంటే ఆప్షన్సే ఉంటుంది, ప్రాఫిట్ ఎక్కువ అంటే ఆప్షన్సే ఉంటుంది. ఓకే, ఫ్యూచర్లోనే చేయాలి, ఈక్విటీలోనే చేయాలి అని చెప్పేసి అలాంటిది ఏమీ లేదు ఫ్రెండ్స్. మీరు ఆప్షన్స్లో మీరు ట్రై చేయండి, అది మూమెంటం స్టాక్లో మీరు ఆప్షన్స్లో ట్రై చేయండి, 200% మీరు అనే ప్రాఫిట్లో ఉంటారు. అలాగే నేను నెక్స్ట్ సిరీస్ కూడా నేను తీసుకొస్తాను, లైవ్ ప్రాఫిట్ కూడా నేను చూపిస్తాను, అలాగే నా క్లయింట్లతో కూడా లైవ్ ప్రాఫిట్ నేను తీపిస్తాను ఫ్రెండ్స్ ఆప్షన్స్లో. ఓకే, ఫ్యూచర్లో సెబీ రూల్ ఎన్ని చేంజ్ అయినా కూడా ఏంటంటే ఆప్షన్స్ మాత్రం మనం నార్మల్లోనే మనం చేస్తాం కాబట్టి
దాంట్లో ఎక్కువ క్యాపిటల్ పెట్టుకోవాల్సిన అవసరమే లేదు. అది ఈక్విటీ అయినా సరే, మీరు నిఫ్టీ బ్యాంక్ నిఫ్టీ అయినా సరే, ఏదైనా సరే, మీరు ఏంటంటే ఆప్షన్ ఇస్ ద బెటర్ అని చెప్పేసి నేను చెప్తాను. ఎందుకంటే అది ఫ్యూచర్లో ఏంటంటే సెబీ రూల్ మొత్తం నెక్స్ట్ ఇయర్ సెప్టెంబర్ వరకు టోటల్ మార్జిన్ తీసేసినా కూడా ఏంటంటే మనకి ఆప్షన్స్లో ట్రేడింగ్ చేసుకొని మనం మంచి ప్రాఫిట్ అనేది తీయవచ్చు. ఇది ఒక్కటి మీరు గుర్తుపెట్టుకోండి. మీకు అర్థం కాలేదంటే నాకు మెసేజ్ చేయండి, 100% నేను రిప్లై ఇస్తాను ఫ్రెండ్స్. ఓకే, థ్యాంక్ యూ వెరీ మచ్ ఫ్రెండ్స్. వీడియో నచ్చింది ఒక లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ మాత్రం చేయకుండా మర్చిపోకండి. అలాగే లైవ్ కాల్స్ మీరు చూస్తుండండి. ఇంకా ఇంకా అసలు ఇంకా ఫ్యూచర్లో ఇంకా మీకు ఇంకా చాలా మంచి మంచి డిఫరెంట్ డిఫరెంట్ మీకు తీసుకురాబోతున్నాను. లైవ్ ప్రాఫిట్లు కూడా తీపిస్తాను, అప్పుడు మీకు 100% మీకు నమ్మకం వస్తుంది. కానీ ఏంటంటే తీపిస్తాను కదా అని చెప్పేసి మనం ఏం నేర్చుకోకుండా కాదు, మీ నాలెడ్జ్ చాలా ఇంపార్టెంట్. మీరు ఇప్పుడు నేను చెప్పిన పాయింట్లు దాంట్లో ఒక 50% మీరు చేసుకున్నది ఏంటంటే ప్రాఫిట్ తర్వాత, కానీ లాస్ నుంచి మీరు తప్పించుకోగలుగుతారు. థ్యాంక్ యూ వెరీ మచ్ ఫ్రెండ్స్, గుడ్ నైట్, బాయ్.